จีวิวแอดไวส์แอสร็อกคิงแอนด์ฮีเน็ตเวิร์กเอชพีสวัสดีครับตอนนี้อิงก็มาอยู่ที่งาน Computex Taipei 2016นะครับซึ่งก็ไม่ได้อยู่ในบูธแต่ว่าข้างหลังอิงนี้จะเป็นห้อง Press Conference หรือว่าห้องสัมมนาสื่อนะที่ทาง ASRock ได้เชิญเรามานะครับซึ่งในวันนี้นะฮะในห้องนี้จะมีการเปิดตัวโปรดักต์ใหม่ๆนะครับไม่ว่าจะเป็น Motherboard Mini PC หรือว่า Internet Router นะครับที่รองรับพวกฟีเจอร์ Smart Home อะไรต่างๆด้วยนะครับก็เอาเป็นว่าน่าจะมีอะไรเด็ดอยู่นะครับส่วนข้างในนี้อิงก็ได้ทำการถ่ายทอดสดไปแล้วนะฮะผ่านหน้า Facebook นะครับแบบสดๆเลยก็ลองไปไล่ดูกันนะครับแต่ว่าถ้าเพื่อนๆที่ยังไม่ได้ติดตามช่วงถ่ายทอดสดนะครับเดี๋ยวเราพาไปดูกันคร่าวๆแล้วเราก็จะตามไปดูกันที่บูธของทาง ASRock ใน Exhibition Hall ชั้น4ตรงนี้ต่อไปฮะตอนนี้นะครับอิงก็อยู่กับSales and Marketing ของ ASRock นะฮะดูแลประเทศไทยนะครับคนนี้เดี๋ยวจะให้เขาแนะนำตัวก่อน Could you please introduce yourself? Hello everyone, I'm Darren Lin from ASRock and I'm the sales manager in charge of the Thailand market for the ASRock channel motherboards. And today I'm gonna introduce you our new latest offering for the motherboards for the X99. Yeah, thank you.เขาก็พี่คนนี้ชื่อเดเรนนะครับก็ตำแหน่งที่ผมบอกไปนะครับเซลส์แอนด์มาร์เก็ตติ้งดูแลประเทศไทยนะครับซึ่งวันนี้เขาจะมาแนะนำตัวเมนบอร์ดที่เพิ่งเปิดตัวไปในงานคอมพิวเตอร์ไทเป2016ปีนี้นะครับซึ่งเมื่อวานผมก็ไลฟ์สตรีมบน Facebook ไปละนะฮะถ้าอยากรู้มีอะไรก็เดี๋ยวตามไปดูกันครับ Yeah yesterday we just launched our new X99 the professional gaming i7 motherboards Yeah the selling point will be the 12 power phase designAnd the steel PCIe slot is very solid for the VGA. And in terms of other spec, we have the dual interlan here, and the Wi-Fi built-in. And we have the USB 3.1 for Type A and Type C. Yep. And we have the better color design, like black and red for gaming. Yep. ก็สำหรับตัวนี้นะครับที่เปิดตัวเมื่อวานนะว่า X99 Professional Gaming i7 นะครับก็ออกมารองรับ Broadwell E ที่เพิ่งเปิดตัวไปเร็วๆนี้นะครับดีไซน์ของเขาก็ตามนี้เลยนะครับอย่างที่เห็นนะฮะก็ใช้ได้ตั้งแต่ Xeon แล้วก็ Core 7นะครับซ็อกเก็ต 2011 V3 นะฮะไฟ12เฟสนะครับตัวนี้ซึ่งก็ถือว่าเยอะกว่ามาตรฐานนะครับออกแบบมาสำหรับทั้งเกมมิ่งและโอเวอร์คล็อกกิ้งนะฮะตัวนี้สล็อตแรมก็เป็นแบบ Quad Channel ตามมาตรฐานนะครับ PCI Express อย่างที่เห็นนะฮะเป็นแบบโลหะทั้งหมดนะครับก็ป้องกันพวกอิเล็กโทรแมกเนติกฟิลด์แล้วก็เพิ่มความแข็งแรงนะครับสำหรับคนที่ถอดใส่การ์ดจอบ่อยๆครับผมIO นะครับก็เริ่มมาที่ด้านบนเลย USB 2.0 PS2 Wi-Fi AC นะครับ CMOS 3.1 Type A Type C 3.0 4ช่องแล้วก็พอร์ต Gigabit LAN จาก Intel นะครับใช้ชิป Intel 2ช่องนะฮะตรงนี้จะเป็น Audio Out 7.1 Channel ครับสำหรับตัวนี้นะฮะก็จะมี M.2 PCI Express Gen 3 2ช่องนะครับหมายความว่าคุณสามารถใส่ SSD Storage ความเร็วสูงที่เป็นพวก SSD เทพๆนะฮะได้ถึง2ตัวด้วยกันก็ต่อมานะครับอันนี้ก็เพิ่งเปิดตัวไปเมื่อวานเหมือนกันนะครับจาก Extreme Series นะฮะ Can you introduce it this sure. one we just launched the X99 Taiji yesterday to support the latest Intel Broadwell E processors and in the future Taiji will be the flagship of ASRock high end motherboard series and we will have the most rich spec to cater to all the demand for the DIY power usersAnd like it's like the gaming i7, we also have the PCIe steel slots,
and the 12 power face design and the dual Intel LAN and the Wi-Fi built-in and the USB 3.1 Type A and Type C. Yeah, and also the new color design, the Taiji, like the Chinese Kung Fu. Yeah. Oh, so what's the difference between this one and the gaming i7 apart from the design? This one we call it the our product marketing, so it's like an all-round motherboard. It will have be the everything, right? Yeah, everything. Full and functionality. Yes, and for spec-wise, it can directly compete with like the ASUS motherboard over 400. But for ASRock, we only plan to the MSRP below 280. Yeah, so the spec is really rich. You get all the functions within the cheaper price. Yes, yeah, the most competitive high-end motherboards. But only X99 Taichi is available right now. Is there Z170? No? No, because but for the next KB Lake, the 200 series, we will also have the Taichi. Yeah. Okay. ก็ X99 Taichi นะครับก็จะเป็นบอร์ดเรือธงตัวใหม่ของค่าย ASRock Extreme Series นะฮะซึ่งตัวนี้ก็จะเน้นคอนเซปต์ว่าฟีเจอร์ครบครันในราคาที่จับต้องได้นะครับเขาบอกว่าบอร์ดของเขาจะเปรียบเทียบได้กับบอร์ดระดับไฮเอนด์ของค่ายอื่นๆนะครับในราคาที่ถูกกว่าฟีเจอร์ก็ครบครันเลยนะครับสำหรับ X99 Taichi ตัวนี้นะครับชื่อก็แนวๆกังฟูมาสเตอร์ของคนจีนอะไรอย่างนี้นะฮะเพราะว่าเขาบอกผมมาเมื่อกี้อย่างนี้เลยก็อย่างที่เห็นนะครับเด็ดๆเลย M.2 สาย2กิกะบิต2ช่องนะครับใส่ SSD ยังแรงได้2ช่องเลยนะฮะ211 V3 นะครับซ็อกเก็ตตรงนี้ก็รองรับ Intel Broadwell E ที่เพิ่งเปิดตัวไปนะครับแรม Quad Channel นะตรงนี้ที่เห็นเลยแล้วก็ IO ด้านหลังนะครับเริ่มจากด้านบน USB 2.0 PS2 Wi-Fi AC ปุ่ม PLC Mode 3.1A 3.1C 3.0 4ช่องนะครับแล้วก็ Dual Intel Gigabit LAN นะครับตรงนี้ก็ชิป Intel นะครับแล้วก็ Audio Out 7.1 Channel ครับผมนอกจากนั้นก็ยังมีPCI Express Slot แบบเป็นโลหะนะฮะซึ่งก็ป้องกัน EMI หรือพวก Electromagnetic Field ไปรบกวนอุปกรณ์อื่นๆอะไรอย่างนี้นะครับแล้วก็นอกจากนั้นก็ยังมีการป้องกันเวลาคนที่ใส่ถอดการ์ดจอบ่อยๆนะครับก็มันจะแข็งแรงมากขึ้นนะฮะส่วนตรงนี้เห็นไหมฮะมีพอร์ต SATA 2ช่องอยู่บนหน้าเมนบอร์ดเลยด้วยนะฮะแล้วก็ Dual BIOS ตามมาตรฐานของบอร์ด High-End จาก ASRock ครับผมตัวนี้ก็จะเป็นบอร์ดที่ราคาคุ้มค่าแต่ว่าฟีเจอร์ครบครันฮะทาง ASRock เองก็ทำเราเตอร์เหมือนกันนะครับซึ่งตัวนี้ก็อย่างที่เห็นนะครับก็เป็นแบบ3เสานะฮะที่เด่นๆนะฮะตัวนี้ชื่อIoT Router X10 นะครับ IoT คืออะไร Internet of Things นะฮะหลายคนอาจจะยังไม่คุ้นหูคุ้นตานะครับลองกลับไปดูเทป IT Hot Topic ของเรานะฮะเราเคยพูดไปแล้วว่า Internet of Things คืออะไรเอาเป็นว่าเราขอข้ามรายละเอียดตรงนั้นไปละกันตัวนี้นะฮะก็ซัพพอร์ตขึ้นตั้งแต่ Zigbee LoRa Infrared แล้วก็ Wi-Fi ทั่วไปนะครับปกติ Router คนอาจจะคิดว่าใช้แค่ Wi-Fi มันก็เป็นหน้าที่หลักของ Router แต่ว่าตัวเนี้ยมันทำหน้าที่เป็นฮับสำหรับอุปกรณ์ Smart Home ด้วยนะครับเอาเป็นว่ามีฟีเจอร์อะไรบ้างนั้นเดี๋ยวเราไปเจาะลึกกันฮะก็สมาร์ทโฮมนะครับตัวนี้เลยอย่างที่เห็นนะครับเป็นเซ็นเซอร์ดูเปิดปิดของประตูนะฮะซึ่งก็สามารถเชื่อมต่อกับ X10 IoT Router ได้เลยนะโดยไม่ต้องผ่านฮับใดๆเหมือนพวกอุปกรณ์ของยี่ห้ออื่นนะครับตัวนี้ก็เวลาเปิดปุ๊บตอนนี้เราต่อลิงก์กับหลอดไฟ Philips Hue อยู่นะครับหันไปดูกันหลอดไฟ Philips Hue เนี่ยนะฮะก็จะเป็นหนึ่งในหลอดไฟของสมาร์ทโฮมนะครับโดยที่มันจะทำการเชื่อมต่อกับเจ้า X10 IoT Router ได้เลยนะครับถ้าเป็นอุปกรณ์สมาร์ทโฮมยี่ห้ออื่นนะฮะมันก็จะต้องการฮับหรือว่าตัวกลางในการสื่อสารกับเราเตอร์ก่อนนะครับแต่ว่า IoT Router X10 ก็จะเป็นเราเตอร์และฮับในตัวเลยนะครับเพราะฉะนั้นมันสามารถเชื่อมต่อกับเจ้า Philips Hue ผ่านขึ้น Zigbee ตรงนี้เลยนะฮะเดี๋ยวผมลองเปิดประตูเมื่อกี้ดูนะครับเพราะว่าเขาเซตไว้ว่าสมมติประมาณว่าเราเปิดประตูอะไรอย่างนี้เปิดเข้าห้องเก็บของไฟมันก็ติดขึ้นมาเองนะฮะผมเปิดประตูนะครับตรงนี้เห็นไหมฮะไฟ Philips Hue ติดขึ้นมาแล้วนะครับเมื่อกี้เราลองเล่น Zigbee ให้ดูคร่าวๆแล้วนะครับกับหลอดไฟ Philips Hue นะฮะอีกคลื่นหนึ่งก็คือ LoRa นะครับ LoRa นี่ก็จะเป็นคลื่นระยะไกลนะครับซึ่งประโยชน์ของเขานะครับเขาก็จะมีขายอุปกรณ์เหมือนกันนะครับจากทาง ASRockคุณจะเอาไว้ติดตัวหมาหรือว่าติดตัวเด็กที่บ้านอะไรอย่างนี้ก็ได้นะครับเวลาสมมุติว่าสุนัขของคุณเนี่ยวิ่งออกเกินระยะที่คุณเซตไว้อย่างเช่น500เมตรหรือว่าแล้วแต่นะครับแล้วแต่คุณตั้งนะฮะหรือว่า
ลูกของคุณหายออกจากบ้านไปเกิน500เมตรหรือว่าเกินออกจากเขตโรงเรียน500เมตรอะไรอย่างนี้ที่มีอุปกรณ์ตัวนี้ตั้งอยู่นะครับมันก็จะทำการส่ง GPS location ของสุนัขหรือว่าลูกของคุณมาที่มือถือนะครับว่าตอนนี้ลูกของคุณออกจากเขตพื้นที่ที่ถูกกักบริเวณไว้แล้วนะฮะสุนัขของคุณหนีออกจากบ้านไปแล้วนะฮะหรือว่าแม้กระทั่งรถยนต์นะครับรถคุณจอดอยู่ในบ้านนะฮะเอาเจ้าตัว GPS tracker ตัวนี้วางไว้ในรถนะครับพอมันหลุดจากสัญญาณของโลรานะฮะหรือว่าคุณนอนอยู่คุณตั้งเปิดโหมดไว้แล้วอยู่ดีรถคุณขับออกไปจากบ้านนะครับมันก็จะส่ง GPS location มานะครับว่าตอนนี้รถคุณถูกขโมยไปอยู่ที่ไหนแล้วนะฮะส่วนสุดท้ายนะครับก็จะเป็นเรื่องของ IR นะครับหรือว่า infrared นะฮะตัวนี้ทำงานเป็นรีโมทได้ด้วยนะก็คือหลายคนอาจจะยังไม่คุ้นกับเทคโนโลยีนี้นะครับแต่ว่ามันจะมีรีโมทฮับประมาณว่าวางไว้กลางบ้านนะฮะและทีนี้ก็เชื่อมต่อกับเจ้าสมาร์ทโฟนของคุณนะฮะนอกจากนั้นก็ยังสามารถทำการเลิร์นนิ่งผ่านรีโมทได้นะครับเอาเป็นว่าตั้งเราเตอร์ตัวนี้ไว้สมมติว่าติดกับทีวีแล้วกันแล้วก็เราเอารีโมททีวีชี้ให้เราเตอร์ตัวนี้เรียนรู้นะครับว่าตอนนี้เรากำลังกดปุ่ม power อยู่นะเรากำลังกดปุ่มวอลลุ่มอัพวอลลุ่มดาวอยู่นะมันก็จะทำหน้าที่เป็นรีโมทของเราเพราะมันเรียนรู้จากรีโมทของเรานะฮะและทีนี้พอเราออกจากบ้านยกตัวอย่างเป็นแอร์แล้วกันเลิร์นกับแอร์ไว้นะครับว่าสมมุติเรากำลังถึงบ้านอะไรอย่างนี้เราก็หยิบโทรศัพท์ขึ้นมากดปุ๊บที่ตัวสมาร์ทโฟนของเราและเจ้าเราเตอร์ตัวนี้ก็จะทำการกดรีโมทแอร์เพื่อไปเปิดแอร์ที่บ้านเลยนะครับนั่นหมายความว่าคุณไม่จำเป็นจะต้องมีฮับหรือว่าอุปกรณ์อะไรต่างๆที่เป็นสมาร์ทเดเวิร์สก็ได้นะครับอุปกรณ์อะไรก็ได้ที่มันเป็นรีโมท IR ทั่วๆไปก็สามารถเชื่อมต่อกับ Extend IoT Router ตัวนี้ได้เหมือนกันนะฮะก็ส่วนอีกฟีเจอร์หนึ่งนะครับที่ผสมกันมานะครับก็คือ Geo Fence นะฮะอันนี้ก็เรียกง่ายๆก็ Geo ก็ Geography นะครับ Fence ก็คือรั้วนะฮะเขาก็จะกะระยะว่าสมมติเราเซต GPS location ไว้ว่าให้ห่างจากบ้านเราเนี่ย2เมตรหรือว่าเอาประมาณ 2,000 เมตรละกันหรือว่า2กิโลเอางี้2เมตรก็ใกล้ไปเนาะ 2,000 เมตรสมมุติเรากลับไปที่ทำงานเหนื่อยๆอากาศร้อนๆเลยนะฮะเราขับเข้ามาในระยะ2กิโลเมตรจากที่บ้านของเรานะฮะทีนี้มันก็จะรู้ละว่าเราเซฟไว้ว่าถ้าเราเข้ามาในระยะบ้าน2กิโลเมตรเมื่อไหร่มันก็จะไปเปิดแอร์รอไว้เลยพอเรากลับมาถึงบ้านจะได้เย็นๆนะครับไม่ต้องมารอแอร์กว่าจะเย็นอีกอะไรอย่างนี้นะครับก็ถือเป็นฟีเจอร์ที่น่าสนใจครับกับ Internet of Things Router ตัวนี้อีกฟอร์มแฟกเตอร์หนึ่งนะครับที่เพิ่งมาในยุค2016นี้นะครับ STX Board นะฮะทาง ASRock ก็ได้มากับ Desk Mini นะฮะหรือว่า Mini PC ที่ใช้บอร์ดของ STX Size นะฮะซึ่งคอนเซ็ปต์เขาคือ 5x5 5นิ้วคูณ5นิ้วนะครับทางด้านในเดี๋ยวหยิบออกมาจะไม่ใช่เหมือน Mini PC ทั่วไปนะครับเพราะว่าตัวนี้จะเป็นซ็อกเก็ต LGA 1151คุณสามารถใส่ CPU อะไรก็ได้ที่คุณต้องการนะครับส่วนใหญ่ Mini PC มันก็ไม่สามารถเปลี่ยน CPU ได้เนาะแต่ว่าตัวนี้เราก็สามารถถอดได้เลยแล้วก็ใส่ CPU อะไรก็ได้เลยนะครับไม่ว่าจะเป็น i7 6700ก็ใส่ได้นะครับเพราะว่าเครื่องข้างเขาเสียบให้ดูอยู่นะฮะ M.2 Wi-Fi ก็มีนะครับสำหรับคนที่ต้องการติด Wi-Fi เพิ่มหรือว่า M.2 PCI Express SSD ก็มีนะครับสามารถใส่ SSD ความจุ3ความจุเท่าไหร่ก็ได้นะครับแต่ว่าความเร็ว32กิกะบิตนะครับในอินเทอร์เฟซ M.2 PCI Express นะครับก็เรื่องความเร็วน่าจะหายห่วงอยู่แล้วนะฮะแรมก็จะเป็นแบบ DDR4 นะครับก็มี2ช่องนะครับจะใส่แบบเท่าไหร่ก็ได้นะครับโดยที่จะต้องมีบัตรไม่เกิน2133นะฮะตามสเปคที่เขาเขียนมาแต่ก็ไม่แน่ใจว่าอนาคตตัวไบออสจะมีการอัปเดตเพิ่มหรือเปล่าเป็นแรมแบบโซดิมหรือว่าแรมโน้ตบุ๊กนะฮะตัวนี้นะครับก็จะเป็นตัวที่เขาประกอบเสร็จแล้วนะฮะซึ่ง CPU ที่ใช้ก็จะเป็น Core i7 6700นะครับด้วยซิงค์เดิมสามารถใส่เข้าได้เลยนะครับไม่จำเป็นต้องใช้ซิงค์โบรเวอร์แล้วนะครับตรงนี้ก็จะมีข้อดีในเรื่องของความร้อนที่น้อยกว่าพวกซิงค์โบรเวอร์นะฮะแรมตัวนี้ใส่ G-Skill Ripjaw DDR4 8GB 2ตัวบัส2133ในแบบแรมโน้ตบุ๊กส่วน Storage นะครับก็จะเป็น OCZ RD400 Series M.2 PCI Express นะฮะส่วนอื่นๆนะครับก็เป็นมาตรฐานทั่วไปนะครับตามที่ผมได้พูดไปเมื่อกี้แล้วก็ I/O ด้านหน้าอย่างที่เห็นเลยนะฮะมี 3.5 มิลมี USB Type C แล้วก็ USB Type A นะครับผม Desk Mini 110เนี่ยฮะเมื่อกี้ก็เห็นไปแล้วนะครับว่าขนาดแค่ 5x5 นิ้วนะครับแต่ดูประสิทธิภาพของเขาสิฮะที่บอกไปนะครับ Core 7 6700นะฮะ
นี่เลยคะแนน Cinebench อย่างนี้เลยนะครับแล้วก็อันนี้ Crystal Dismark นะครับก็จะเป็นการ Benchmark SSD ของเขาซึ่งเขาใช้ SSD ของ OCZ RD 400 Series อยู่นะครับ Speed เห็นไหมฮะ Sequential Read นะครับ 2.6 กิกนะฮะส่วน Sequential Write 1.5 กิกนะครับตรงนี้ก็เรียกง่ายๆว่าคอมจิ๋วแค่นี้แต่ว่าประสิทธิภาพเกินตัวจริงๆฮะแล้วก็ยุคนี้นะครับ NUC หรือว่า Next Unit of Computing ก็มาแรงนะฮะAsRock ก็ทำมาเช่นกันนะครับกับ B-Box นะฮะตัวนี้ก็ทำไมต้องเป็น B พึ่งนั่นเองนะครับพึ่งก็เงียบเร็วแล้วก็เล็กนะฮะก็เรียกง่ายๆเลยว่าตามอย่างที่เห็นนี่แหละครับดีไซน์ของเขาก็สวยงามนะครับวัสดุคล้ายๆโลหะนะฮะตรงนี้ก็ผมว่าไม่ใช่คล้ายแหละเป็นโลหะจริงเลยนะครับมีสีให้เลือกหลายสีนะฮะข้างหลังผมตรงนี้แล้วก็เห็นไหมฮะตามปริมาตรนะครับเล็กกว่าฝ่ามือผมอีกนะฮะจริงๆแล้ว B-Box ก็เปิดตัวไปตั้งแต่ปีที่แล้วละนะฮะแต่ว่าตอนนั้นจะเป็น CPU รุ่นเก่านะครับตอนนี้จะเป็น CPU เจนล่าสุดนะครับจาก Intel Quad-Core J3160 นะฮะเทรนด์ของปี2016ปีนี้นะครับก็คือ Virtual Reality หรือว่า VR นั่นเองนะฮะซึ่งทาง ASRock เองก็มี VR Ready PC วางอยู่ข้างหลังตรงนี้นะครับเอาเป็นว่าเดี๋ยวไปลองเล่นดูฮะเครื่องที่ยิงเล่นเมื่อกี้นะครับก็คือนี่นะฮะ ASRock M8 นะครับก็ปูพื้นผลด้วย CPU นี่เลยนะครับ Intel Core i5 6400นะครับด้วยเมนบอร์ด H110M ขนาด ITX นะฮะเมื่อบอร์ดเป็นบอร์ด ITX แล้วการ์ดจอก็เป็นการ์ดจอจิ๋วเช่นกันนะครับตัวนี้เลย AMD Radeon R9 Nano นะครับพร้อมกับ RAM Corsair DDR4 Bus 3600 8GB x 2หรือว่า 16GB นะฮะ Storage จะเป็น OCZ Trion 150ครับผมต้องขอขอบคุณพี่แดเรนด้วยนะครับที่มาให้ข้อมูลเราทั้งหมดนะครับ Thank you for like taking me tour in your booth My pleasure okay. Thank you for coming ก็ยังไงก็ต้องขอบคุณเพื่อนๆด้วยนะครับที่ติดตามชมอิงในงาน Computex 2016ที่บูธ ASRock ตรงนี้นะครับก็อย่างที่เห็นเลยมี product จริงๆเปิดตัวมากมายนะครับไม่ว่าจะเป็น mainboard router แล้วก็ mini PC หรือว่า desk mini ตรงนี้นะครับสำหรับเทปหน้าอิงจะพาไปดูบูธไหนนั้นก็อย่าลืมติดตามชมกันด้วยนะครับที่นี่ที่ OHawk Zone สาระ IT อัปเดตที่นี่ทุกวันสวัสดีครับ